వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. నేను మీ మనోజ. ఈరోజు మరొక రెసిపీతో మేము ముందుకు వచ్చాను. ఈరోజు చూపించబోయే రెసిపీ మిరియాల చారుని ఏ విధంగా తయారు చేసుకోవాలో చూద్దాం. ఈ మిరియాల చారుకి కావాల్సిన పదార్థాలతో చూద్దాము. మిరియాలు ఒక 2 లేదా 3 టేబుల్ స్పూన్లు తీసుకోవాలి. ఆవాలు ఒక హాఫ్ స్పూన్ అయితే సరిపోతుంది. జీలకర్ర ఒక టేబుల్ స్పూన్, ఆవాలు 1/2 టేబుల్ స్పూన్, కరివేపాకు ఒక గుప్పెడు, ఒక చిన్న ఉల్లిపాయ అంటే వెల్లుల్లి రెమ్మలు ఒక 6 నుంచి 7 వరకు పడతాయి, ఎండుమిర్చి ఒక 4-5, 2 చిన్న టమాటాలు సన్నగా తరిగి పెట్టుకున్న ఉల్లిపాయ ఒకటి, ఒక పెద్ద నిమ్మకాయ సైజు అంతా, చింతపండు, పసుపు కొద్దిగా, కొంచెం కొత్తిమీర, రుచికి సరిపడా ఉప్పు. క్షమించాలి ఫ్రెండ్స్, వీడియో చేస్తున్నప్పుడు పవర్ పోయింది. ముందుగా స్టవ్ ఆన్ చేసుకొని దానిలో ఒక 2 టేబుల్ స్పూన్ల మిరియాలు వేసుకోవాలి. తర్వాత ఒక 2 టేబుల్ స్పూన్ల జీలకర్ర, ఒక 1/2 స్పూను మెంతులు వేసి వాటిని దోరగా వేయించుకొని అమ్మటి వాసన వచ్చేంత వరకు లో ఫ్లేమ్లో పెట్టుకొని దోరగా వేయించుకోవాలి. అవి వేగిన తర్వాత చల్లారనివ్వాలి. ఇవి పూర్తిగా చల్లారిన తర్వాత మిక్సీ జార్లోకి వేసుకొని ఇందులో ఒక 4 ఉల్లిపాయ రెమ్మలను వేసి మిక్సీ పట్టుకోవాలి. ఇంకా వీడియోలో చూపిస్తున్న విధంగా పట్టుకుంటే కోర్సుగా మెత్తగా మిక్సీ పట్టుకుంటే సరిపోతుంది. తర్వాత అదే ప్యాన్లో ఒక 2 టేబుల్ స్పూన్ల ఆయిల్ని వేసుకోవాలి. ఆయిల్ వేడెక్కిన తర్వాత ఇందులోనే ఒక చిన్న స్పూన్, నేను ఇక్కడ చూపిస్తున్నది చిన్న స్పూన్ తీసుకున్నాను కాబట్టి ఒకటి వేసాను. మీరు పెద్ద టేబుల్ స్పూన్ తీసుకుంటే మాత్రం ఒక 1/2 స్పూను, హాఫ్ స్పూను ఆవాలను వేసుకోవాలి. ఒక 4 ఎండుమిర్చిని కూడా వేసుకొని అవి లైట్గా వేయించుకోవాలి. తర్వాత ఇందులోకి ముందుగానే తరిగి పెట్టుకున్న సన్నగా తరిగి పెట్టుకున్న చిన్న ఉల్లిపాయ ముక్కలను కూడా ఇందులోకి వేసుకోవాలి. వేసుకొని వీటిని బాగా దోరగా వేయించుకోవాలి. ఇవి వేగిపోయిన తర్వాత ఇందులోకి ఒక గుప్పెడు కరివేపాకును కూడా వేసి ఇవి కూడా వేగిన తర్వాత ఒక హాఫ్ స్పూన్ పసుపుని వేయాలి. తర్వాత ఇందులోకి మనం తరిగి పెట్టుకున్న టమాటాలను కూడా వేసి ఇవి కొంచెం మెత్తగా సాఫ్ట్గా అవ్వాలంటే ఇందులో కొద్దిగా ఉప్పు వేసుకోవాలి. ఒక 2 టేబుల్ స్పూన్ల సాల్ట్ వేసాము. ఇవి దోరగా వేగిన తర్వాత ఇందులోకి మనం రసం తీసి పెట్టుకున్న చింతపండు పులుసుని కూడా వేసి పులుపుకు సరిపడా వాటర్ని వేసుకొని, పులుపు ఎక్కువగా తినే వాళ్ళైతే కొంచెం వాటర్ తగ్గించుకోవచ్చు, పులుపు తక్కువగా తినే వాళ్ళు అయితే వాటర్ని పెంచుకోవచ్చు. నేను ఇందులోకి 2 కప్పుల వాటర్ని వేసాను. వేసి ఒక పొంగు వచ్చిన తర్వాత మనం ముందుగానే ప్రిపేర్ చేసి పెట్టుకున్న పౌడర్ను ఇందులో వేసి ఒక 5 నిమిషాలు మరగనివ్వాలి. అంతే, మిరియాల చారు రెడీ అయిపోయింది. ఇది జలుబు దగ్గు ఉన్నప్పుడు, ఒంట్లో సరిగా కొంచెం నలకగా ఉన్నప్పుడైనా, ప్రాణం బాగోలేనప్పుడైనా ఈ మిరియాల చారును తాగితే ప్రాణానికి ఎంతో హాయిగా ఉంటుంది. ఇంకెందుకు ఆలస్యం, మీరు కూడా ఒకసారి ట్రై చేసి ఎలా వచ్చిందో కామెంట్లో చెప్పండి. ఇది ఆరోగ్యానికి ఎంతో మంచిది. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్.